บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง เมื่อวัดดีสีสงฆ์ธำรงศาสตร์ ประชาราษฎร์เลื่อมใสได้สรรเสริญ พระสงฆ์ดีสีศาสตร์ราษฎร์จำเริญ เหมือนชวนเชิญให้ชื่นชมนิยมกัน วัดจะร้างช่วยกันสร้าง อย่าร้างวัด คนเซซัดอย่าซ้ำกรรมของเขา ได้ช่วยเหลือเกื้อกูลบุญของเรา เด็กยังเยาว์ช่วยพยุงจูงเด็กไป พระต้องนำทำดีเป็นที่ยิ่ง โยมต้องวิ่งตามด้วยช่วยศึกษา พระและโยมร่วมช่วยกันพัฒนา ศาสนาช่วยคนชาติพ้นภัย ขอความนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระทุกรูป ที่กำลังติดตามรับฟังสถานีวิทยุวัดพิษโสภาราม ฟังธรรมะกับสาระดีๆ FM 102.75 เมกะเฮิรตซ์ ในกำกับของมหาเถระสมาคม สถานีวิทยุวัดพิษโสภารามตั้งอยู่ที่เลขที่ 43 หมู่ 2 ตำบลเก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี รหัสไปรษณีย์ 34170 หมายเลขโทรศัพท์ 092 909 2554 มื้อนี้เป็นวันจันทร์ที่ 27 เมษายน พุทธศักราช 2569 รายการบอกข่าวชาวพุทธดำเนินรายการโดยอาตมาภาพ พระครูเกษมพิษโสภณ ผู้อำนวยการสถานีวิทยุ มื้อนี้มาดำเนินรายการสดที่หน้าไมโครโฟน ตั้งแต่วันที่ 22 เป็นต้นมา ได้เดินทางไปปฏิบัติศาสนกิจ ไปทำหน้าที่ แล้วก็ไปปฏิบัติศาสนกิจ จนเสร็จสรรพเรียบร้อยทุกอย่าง แล้วก็ได้ไปเยี่ยมยามถามข่าวลูกศิษย์ พระลูกศิษย์ ที่ไปศึกษาเล่าเรียน เรียนจบภาคจบภูมิเสร็จสรรพเรียบร้อย ก็ได้สนองงานครูอุปัชฌาย์อาจารย์ ในที่ตัวเองพักพาอาศัย ก็เอิ้นว่าทำหน้าที่ให้ดีที่สุด ก็ได้ไปเยี่ยมยามถามข่าว ถึงสารสุขทุกข์ดิบ สู่คู่สู่รูปสู่องค์ที่คิดได้ แล้วก็ไปเยี่ยมได้ นอกจากนี้ก็ได้ไปปฏิบัติศาสนกิจอันสำคัญ ซึ่งเป็นเรื่องสำคัญที่สุด ก็แม่น ก็ด้วยผลาอานิสงส์เดชะบุญ เพราะบุญ ญาติโยมทั้งหลายก็ บางท่านบางคนก็ติดตามข่าวทางเฟซบุ๊ก แต่ว่าอาตมาช่วงเดินทางนี่ เรื่องเฟซบุ๊ก เรื่องเฟซบุ๊กนี่อาตมาบ่ค่อยสันทัดนำมือถือ ส่วนมากก็มีแต่ครูบาอาจารย์รูปอื่นๆ เพิ่นลงเฟซบุ๊ก ก็อาตมาก็เป็นผู้มีผลพลอยได้ไปนำหมู่เพิ่น อันนี้ก็เว้าไปตามเนื้อหา ก่อนอื่นมื้อนี้ขออนุโมทนาบุญกับสายทานศรัทธา ญาติโยม เจ้าภาพหลายๆ ท่านหลายๆ คน มื้อนี้มีคุณแม่ใส พ พันธิมุต หรือพันธิบุตร บ้านค้อใหญ่ ตำบลกองโพน อำเภอนาตาล ได้มาทำบุญบำรุงสถานีวิทยุวัดพิษโสภาราม โดยการมาถวายเป็นบาตรออมบุญ รวมเป็นปัจจัย 4,999 อันนี้เป็นสายทานศรัทธาที่สะสมบุญวันละ 1 บาท สะสมบุญวันละ 1 บาท หรือว่ามื้อใดสะดวก ก็แล้วแต่มื้อ บางมื้อก็หยอดบาตร บางมื้อก็บ่ได้หยอดบาตร บางวันก็หยอด 5 บาท 10 บาท หรือ 20 บาท ก็แล้วแต่เหตุการณ์ นี่คือบาตรออมบุญญาติโยม สถานีวิทยุก็ได้อาศัยบาตรออมบุญนี่มาเป็นเวลา 10 กว่าปีนะ เกือบ 20 ปีละ เฉพาะเรื่องบาตรออมบุญ อันนี้ก็ขออนุโมทนาบุญนำคุณแม่ใส พันธิมุต หรือพันธิบุตร คันอ่านผิดก็ขออภัย นอกจากนี้ก็คุณยายสำรอง ประชุมแดง มาถวายบาตรออมบุญอีก 963 บาท ก็มีคุณประมวล สิทธิโชค มาต่อยอดให้อีก 10 บาท คุณพันนี กันหาคุณ มาต่อยอดให้อีก 9 บาท คุณทองดี สิริธารา มาต่อยอดให้อีก 59 คุณยายรำไพ ทองจันทร์ มาต่อยอดให้อีก 99 คุณผ่องศรี สืบญาติ ต่อยอดอีก 29 รวมแล้วเป็น 1179 ขออนุโมทนาบุญนำเจ้าภาพ เจ้าศรัทธา ที่ร่วมบุญบำรุงสถานีวิทยุ ค่าไฟ ค่ากระแสไฟฟ้าเดือนเมษายน ญาติโยม เลขที่ออก 11 11 อีหยังล่ะวะ มึงก็เด้อ อาตมาเขียนใส่กระดาษก่อน เจ้าของก็งงคือกัน 1115 โอ้ ขออภัย 111950 โอ้ย บ่แม่น บ่ถูก 11,195 11,195 ก็ส่ำว่า 11,200 ส่ำว่า อันนี้ค่ากระแสไฟฟ้า สถานีวิทยุ ประจำเดือนเมษายน ก็แจ้งข่าวเล่าบุญมาถึงสายทานศรัทธา และก็ขออนุโมทนาบุญ กับสายทานศรัทธา ญาติโยมชาวบ้านเก้งเหนือ ชาวบ้านเรืองอุดม ชาวบ้านคำม่วง คุ้มวัดพิษโสภาราม ที่ได้ร่วมด้วยช่วยกัน มีคุณแม่จำเนียน ทะนง บ้านเก้งเหนือ เป็นสายบุญ แจ้งข่าวเล่าบุญให้พี่ให้น้อง สู่คู่สู่คน ได้ร่วมด้วยช่วยกันบริจาคปัจจัยมาไปร่วมงานพระราชทานเพลิงศพพระครูจริยสารธรรม อดีตเจ้าคณะอำเภอนาด้วง อดีตเจ้าอาวาสวัดป่าจริยธรรม อดีตผู้อำนวยการสถานีวิทยุพระพุทธศาสนาแห่งชาติจังหวัดเลย ที่วัดป่าจริยธรรม นี่คือสายทานศรัทธาพี่น้อง ตลอดจนถึงอาจารย์เจ้าคุณเจ้าอาวาสวัดพิษโสภาราม ร่วมกันบริจาคมาเป็นปัจจัย 6,000 กว่าบาท อาตมาบ่ได้ถือมานำ ลืม เพิ่นเขียนใส่ซองมาให้อย่างดี แต่เข้ารายการมา ลืมเอามาเฉยเลย ลืมหยิบมานำ จื่อได้แต่ว่า 6,000 กว่าบาท อ้าว ก็ขอให้ศรัทธาญาติโยม ได้อนุโมทนา สาธุการนำกันทุกท่านทุกคนเด้อ มื้อเช้านี้ก็มีพ่อใหญ่พรม พ่อใหญ่พรม บ้านบก ตำบลหนองทันน้ำ อำเภอกุดข้าวปุ้น โทรศัพท์มาถามข่าว ว่าอยากร่วมบุญไปในงานพระราชทานเพลิงศพพระครูจริยสารธรรม อำเภอนาด้วง จังหวัดเลย คันแม่นว่าบ่ทันพระครูเดินทาง เพิ่นว่าอาตมานี่สิเดินทางมื้ออื่นเช้า จังหันแล้วมื้ออื่นเช้าก็สิเดินทาง กับโชเฟอร์ กับพระอาจารย์พระครูอุบลวชิรคุณ เดินทางไปพร้อมทั้งมีลูกมีหลานไปนำหนึ่งคน บ่ได้ไปหลายญาติโยม ก็พ่อใหญ่เพิ่นเลยถามว่า คันอาจารย์พระครูเดินทางไปก่อนนี่ ข้าน้อยโอนปัจจัยตามไปทันบ่ เพิ่นว่า ทัน วันที่ 28 โอนไปก็ทัน วันที่ 29 โอนไปก็ทัน นะ ก็ขออนุโมทนาบุญนำพ่อใหญ่พรหมบ้านบก ตำบลหนองทันน้ำ เป็นเอฟซีตัวยงหนึ่งท่านคือกัน พ่อใหญ่นี่นะ พ่อใหญ่นี่มีความรู้ มีความสามารถหลายด้าน เฮ็ดค้อน ตีฆ้อง ตีกลอง เพล ก็แม่นพ่อใหญ่นะ ฝีมือนี่เนียบ อาตมายังใส่มูลมังของพ่อใหญ่แต่ของซุมื้ออยู่วัดพิษโสภาราม หว่างสี่ห้ามื้อนี่ก็ หว่างอาทิตย์ก่อนๆ ก็เอาให้พระให้เณรไปใส่ตีค้อน ตีกลองตีฆ้อง ก็แม่นฝีมือพ่อใหญ่เฮ็ดไว้ให้ ขออนุโมทนาบุญนำพ่อใหญ่พรหมมา บ้านบก ตำบลหนองทันน้ำ อำเภอกูดข้าวปุ้น เคยเดินทางไปอินเดียนำอาตมา อ้อ สุดยอด ประทับใจพ่อใหญ่ สำหรับที่ผ่านมา ก็ได้ไปร่วมบุญไปเยี่ยมศพพ่อใหญ่เลียบ เชื้อจำพร บ้านบก ตำบลพะลาน อำเภอนาตาล พ่อใหญ่อายุ 90 ปี ญาติโยม อยากร่วมบุญสร้างสถานีวิทยุ อยากร่วมบุญสร้างสถานีวิทยุกับพระอาจารย์สรายุทธ แต่ในตอนนั้นพ่อใหญ่บ่ทันมีผู้ไปสานฝันให้พ่อใหญ่ พ่อใหญ่สิเป็นเอฟซีสถานีวิทยุมานมนานคือกัน พ่อใหญ่เลียบ เชื้อจำพร บ้านบก ตำบลพะลาน อำเภอนาตาล อาตมาก็ไปเยี่ยมศพพ่อใหญ่ แม่ใหญ่เพิ่นก็เลยบอกว่า นี่เด้อ เงินพ่อใหญ่อยากทำบุญร่วมสร้างสถานีวิทยุกับพระอาจารย์สรายุทธ อาตมาก็นำไปแหละโยมเอ้ย นำไปมอบให้พระอาจารย์สรายุทธ แล้วก็เล่าเรื่องสู่เพิ่นฟังนำ เล่าเรื่องสู่เพิ่นฟังนำว่า พ่อใหญ่เลียบ เชื้อจำพร มีเจตนา มีความตั้งใจอยากร่วมสร้างสถานีวิทยุนำพระอาจารย์สรายุทธ ก็เล่าเรื่องสู่เพิ่นฟังทั้งเบิดนะ พระอาจารย์สรายุทธก็รับทราบ แล้วก็อนุโมทนาบุญให้พ่อใหญ่ไปดีถึงสุข มีวิมานทิพย์ หรือว่ามีมรรคผลพระนิพพาน เป็นเป้าหมายในอนาคตข้างหน้า ก็ขอให้พ่อใหญ่ได้สุขกายสุขใจ ก็เป็นอันว่าได้มอบหมายให้พระอาจารย์สรายุทธ เป็นที่เรียบร้อย หวังว่าพ่อใหญ่คงสิได้อนุโมทนาบุญเป็นที่เรียบร้อยไปแล้ว สถานีวิทยุเป็นสื่อสะพานบุญ ญาติโยมทั้งหลาย เฮ็ดให้พ่อใหญ่แม่ใหญ่ โดยเฉพาะอุดมการณ์หลวงพ่อเจ้าคุณพระราชปริยัตยากร อดีตเจ้าอาวาสวัดพิษโสภาราม เป็นพระอุปัชฌาย์อาตมานี่แหละ เพิ่นได้มีเจตนารมณ์ มีปณิธานจิตปณิธานใจ ใฝ่ฝันอยากให้ศรัทธาญาติโยมอุบาสกอุบาสิกาสาธุชนทั้งหลาย ที่บ่มีโอกาสได้ไปนั่งฟังเทศน์ฟังธรรม ในวัดในวา แต่ก็ให้ญาติโยมมีโอกาสได้ฟังเทศน์ฟังธรรม เสมือนดังได้ไปวัด อาตมากับครูบาอาจารย์คณะสงฆ์วัดพิษโสภาราม โดยที่มีประธานที่ดำเนินการก็คือ หลวงพ่อพระครูเมตตาปุญโญภาส หรือว่าพระอาจารย์ไมตรี เป็นผู้สานฝันให้พระเดชพระคุณหลวงพ่อได้สมปณิธานใจ อาตมา ลูกศิษย์ลูกหาทั้งหลายก็ได้สนองงาน ได้สืบสานปณิธานหลวงพ่อใหญ่มา ได้สืบสานปณิธานพระอาจารย์พระครูเมตตาปุญโญภาสมาเป็นเวลา 22 ปี ญาติโยม เอิ้นว่าเฮาผ่านร้อนผ่านหนาวมาแนวใดก็เอา อดทนอดสา มีปัญหาอุปสรรคก็ค่อยๆ ขยับเขยื้อน ค่อยแก้ปัญหาไปทีละเปลาะทีละเปลาะ แก้ปัญหาบ่ได้ก็แล่นหาท่านผู้รู้ แก้ปัญหาบ่เป็นก็หาผู้รู้ หาผู้ชำนาญมาซ่อยเหลือ หาเพื่อนสหธรรมิก หาปราชญ์ราชบัณฑิต ผู้ที่มีความรู้ความสามารถ ก็เดินทางมาร่วมกัน ญาติโยม เดินทางมาร่วมกัน จึงได้มาถึง ณ มื้อนี้วันนี้ คันสิว่าไปแล้ว ภาคภูมิใจบ่ พรรณนาบ่ได้ มีความภาคภูมิใจลึกๆ ก็เพราะหยัง เพราะมีอุบาสกอุบาสิกาสาธุชนอยู่ใกล้อยู่ไกล อยู่ไทยอยู่ลาวอยู่ต่างประเทศ เพิ่นได้เป็นกำลังใจ สนับสนุนส่งเสริมให้ คันแม่นมีปัญหาก็ทำให้ปัญหาคลี่คลาย ทุเลาเบาบางจนเบิดปัญหาไป อันนี้ก็ต้องขอโมทนาสาธุการนำคณะสงฆ์ บ่ว่าสิคณะสงฆ์อำเภอเขมราฐ ครูบาอาจารย์อยู่ใกล้อยู่ไกล ศรัทธาญาติโยมทุกท่านทุกคนที่มีส่วนร่วมสิน้อยสิหลาย แต่ก็มีความสำคัญเช่นเดียวกัน ขอโมทนาสาธุการ สำหรับในตอนนี้ก็ขออนุโมทนาทักทายผู้ฟังอยู่ทางไกล นี่ก็มีคุณเกษินี ไม้นุช จากนนทบุรี เป็นลูกศิษย์ที่ดีนี่ ซอยตรวจสอบระบบเสียงระบบภาพ แล้วก็แชร์ให้เรียบร้อย ขอโมทนาสาธุการ เจริญพร คุณโยมวันเดอร์ที่ติดตามรายการนี้มาโดยตลอด รายการบอกข่าวชาวพุทธ เอาบุญมาฝากผู้ฟังทุกท่านทุกคนเด้อ ที่ผ่านมาตั้งแต่วันที่ 23 เมษายน พระอาจารย์มหาภูมิธรรม ประธานศูนย์ปฏิบัติธรรมดีดีดีที่ประเทศอังกฤษ สาขาวัดบำเพ็ญเหนือ กรุงเทพมหานคร เพิ่นได้ทำบุญวันคล้ายวันครบรอบโยมแม่เพิ่นเสียชีวิต ก็ได้ไปร่วมบุญกันในวันที่ 23 ในขณะที่ไปร่วมบุญกันญาติโยม ยังได้ระดมสติ ระดมสติปัญญา ระดมกำลังกาย ระดมกำลังใจ ระดมกำลังทรัพย์ซอยกันนะ เพื่อที่จะให้สถานีวิทยุอีกสี่สถานีในสามจังหวัดที่พระอาจารย์สรายุทธ สิริสาโรเป็นผู้ทำงานขยายเครือข่ายออกไป เพื่อญาติ เพื่อโยม เพื่อพุทธบริษัท ก็ได้ทุเลาเบาบางไปหลายเติบ พระอาจารย์มหาภูมิธรรม ภูมิปาโล ได้ร่วมสร้างสถานีวิทยุนี่ เป็นปัจจัย 30 ใบเถ้า ก็ขออนุโมทนาบุญนำพระอาจารย์มหาภูมิธรรม ที่ตั้งอกตั้งใจทำบุญส่งเสริมอายุ เพื่อสืบทอดอายุพระพุทธศาสนา เพื่ออุทิศส่วนบุญส่วนกุศลนี้ ให้โยมแม่ที่ล่วงลับไปแล้วเมื่อ 14 ปีที่แล้ว อันนี้เป็นบุญเป็นกุศล เอาบุญมาฝากญาติโยมผู้ฟังทุกท่านทุกคนกันแล้วกันเด้อ เจริญพรคุณโยมกัญญา พักพูนสวัสดิ์ ที่ประจวบคีรีขันธ์ แชร์ให้เรียบร้อยแล้ว สาธุอนุโมทนา สาธุการ ร่วมด้วยช่วยกัน เจริญพรคุณโยมปอเปีย ก็ขออนุโมทนาทุกท่านทุกคนที่ร่วมด้วยช่วยกัน อนุโมทนาสนับสนุนส่งเสริม คุณวิไล แล้วก็คุณสมปรารถนามันการดี อนุโมทนาเจริญพร ขอให้ทุกท่านทุกคนอยู่ใกล้อยู่ไกลมีความสุขกายสุขใจ คุณเอื้องพร คำพาพันธ์จากสุพรรณบุรี ก็ขออนุโมทนาบุญ งาน ทุกสิ่งทุกอย่างญาติโยม ไทเฮา เจ้าข้อย ก็หวังว่าทุกท่านทุกคนคงจะได้อนุโมทนาบุญร่วมกัน ถัดมาก็คุณแก้วทิพย์ แก้วทิพย์ แก้วทิพย์ ปาวรี ลูกหลานที่ไปทำการทำงาน รายการบอกข่าวชาวพุทธ ขอเป็นกำลังใจให้ทุกท่านทุกคนสู้ชีวิต คุณรุ่งทิวา คุณรุ่งทิวาก็ขออนุโมทนาบุญนำ คุณสุภัตรา เฮงทิปลา อันนี้ก็ขออนุโมทนาบุญโยม ที่เป็นโยมอุปัฏฐากวัดวาอารามมานมนาน แล้วก็เป็นครอบครัวที่ถวายยานพาหนะพระสงฆ์มามากมายนะ ถวายยานพาหนะ โยมคือสิเข้าใจเนาะ ถวายยานพาหนะ บ่แม่นซื้อ บ่แม่นว่าซื้อรถถวายพระ บ่แม่นว่าซื้อเครื่องบินถวายพระเด้ ถวายยานพาหนะ ถวายความสะดวกสบายในด้านยานพาหนะ พร้อมทั้งพ่อบ้านเพิ่น ก็ถือว่าเป็นอุบาสกอุบาสิกาที่ถวายความอุปถัมภ์บำรุงพระสงฆ์สามเณร บัญชีวัดป่าจริยธรรมยังเปิดเหมือนเดิมไหมเจ้าข้า เปิดเหมือนเดิม เข้าไปในเฟซบุ๊กของวัดป่าจริยธรรมได้เลย โยมวันเดอร์ ก็ขออนุโมทนา FM 8875 ชื่อเฟซบุ๊กเพิ่น อ้าว อย่าลืมมื้ออื่น พระอาจารย์พระครูอุบลวชิรคุณ เดินทางร่วมกับอาตมา มื้ออื่น ก็นิมนต์มาฉันเช้า ฉันจังหันที่สถานีวิทยุ FM 102.75 เมกะเฮิรตซ์ เสร็จแล้วก็สิได้เดินทางร่วมกันในมื้ออื่น ไปงานวัดป่าจริยธรรม 29 30 วันที่ 1 เดินทางกลับ ก็ขอนิมนต์รับทราบตามนี้เด้อข้าน้อยเด้อ อ้าว คุณกรสวย เจริญพร อยู่ดีมีแฮง ที่ทักทายญาติธรรมซึ่งกันและกัน อ้าว คุณเกษินีบอกว่า สาธุ หนูโอนทำบุญเข้าบัญชีวัดแล้วค่ะ สาธุ สาธุ โอ้ ดีหลาย โมทนาสาธุการที่ เป็นผู้ที่มองเห็นความสำคัญ และก็บ่ประมาทในชีวิต ขยันหมั่นทำบุญทำทาน สะสมบุญ การสั่งสมบุญ เพิ่นว่าให้สั่งสมไปทีละเล็กทีละน้อย อันบุญกรรมทำไว้ดีทีละน้อย แต่ทำบ่อยคอยหมั่นเพิ่มเติมกุศล เหมือนตุ่มน้ำที่เปิดหงายรับสายชล ย่อมเต็มล้นด้วยอุทกที่ตกลง แม้เราสร้างสั่งสมบ่มบาปบ่อย ทีละน้อยทำไปด้วยใจหลง ก็จะเต็มด้วยบาปนั้นเป็นมั่นคง บาปย่อมส่งสู่นรกตกต่ำพลัน เพราะฉะนั้นสาธุชนท่านทั้งหลาย ทั้งหญิงชายควรพินิจคิดเปลี่ยนผัน บาปกรรมใดคิดก่อสร้างเลิกร้างมัน ทุกวี่วันหมั่นนำตนพ้นอบาย ก็ขอให้ศรัทธาญาติโยม พ่อใหญ่แม่ใหญ่ พุทธบริษัทสี่ ที่ใจบุญทั้งหลาย เป็นผู้บ่ประมาท ให้ทานรักษาศีลเจริญภาวนา อยู่เนืองๆ เนืองๆ เอิ้นว่าเฮาไม่ได้อยู่อย่างกินบุญเก่า แต่ถ้าบางคนบางบุคคลอยู่ซื่อๆ อ้างว่าอยู่ซื่อๆ ก็ดีแล้ว เฮาบ่ได้สร้างปัญหาให้ไผ ก็ถือว่าดีแล้ว สุดยอดแล้ว ผู้คิดจั่งซี้ก็มีเด้โยม แต่จริงๆ แล้วบริจาคทานก็บ่ได้บริจาค รักษาศีลก็บ่ได้รักษาศีล คือบ่ได้สมาทานเด้ บ่มีเจตนาเด้โยม มันต้องมีเจตนา การทำความดีต้องมีความเจตนา ต้องมีตั้งใจ มีการตั้งใจ เจริญพรคุณแม่สำลี เหล่าเมืองกลาง ก็ขออนุโมทนาเด้อ ที่ได้เข้ามาร่วมรายการ คุณพ่อ พ่อทองเปรม น้องทอง น้องทองหยังน้อนี่น้อ ทองหน้าผา ภูชื่นแสง อ้อ คือชื่อยาวแท้วะ แต่เพิ่นทักทายมา เพิ่นว่า กราบนมัสการหลวงพ่อเจ้าค่ะ อันนี้อาตมาก็เลยงงจักหน่อย อ้าว อยู่ดีมีแฮง สุขกายสุขใจ คุณบัวเลี่ยมพระ บอก โอ้ย ตกใจเบิด นึกว่าคุณบัวอัดพระ จั่งใดก็ขอความกรุณานะโยมเด้อ อย่าสิอัดพระเถาะ อีตนสาดพระแน่ อ้าว แซว แซว เจริญพร พ่อ เห็นบ่ล่ะ คันบ่เขียนชื่อนี่ จื่อบ่ได้ กราบนมัสการท่านพระครูเกษมครับ พ่อนรินทร์ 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 บัวพันธ์ เขมราช นั่น เห็นบ่ล่ะ ซุมื้อนี้ รู้สึกว่า ความคิดอาตมามันสิเนิด ฝืดๆ นะ บ่คล่อง บ่แคล่ว บ่พอลืมก็ลืม แสดงว่า เจริญพร คุณโยมวันเดอร์ เพิ่นบอกว่าได้ยินท่านพระครูประกาศบอกแล้ว ความดีของหลวงพ่อไมตรี ท่านบ่อยมาก จนอยากทราบว่าท่านคือใครเจ้าค่ะ ท่านก็คือพระอาจารย์ไมตรี เพิ่นเป็นพระอาจารย์ของอาตมานะ ปัจจุบันนี้เป็นพระครูเมตตาปุญโญภาส เจ้าคณะอำเภอบางสะพาน เจ้าอาวาสวัดทางสาย ตำบลธงชัย อำเภอบางสะพาน จังหวัดประจวบคีรีขันธ์ ประธานชมรมสถานีวิทยุพระพุทธศาสนาแห่งประเทศไทย ญาติโยม โยมวันเดอร์เพิ่นถามมา ก็เลยต้องตอบให้เพิ่นฟัง อันนี้ก็ถือว่าเพิ่นสืบสานปณิธาน โดยเฉพาะอย่างยิ่ง พระอาจารย์พระครูเมตตาปุญโญภาสนี่ เพิ่นจำ ความจำของเพิ่นนี่เป็นเลิศนะ เพิ่นจำประวัติหลวงพ่อใหญ่วัดพิษโสภารามนี่ โอ้ย โยมเอ้ย บ่ธรรมดา ว่าแม่นหัวเทป บันทึกเทปพุ้นล่ะ คันเพิ่นได้ยินได้ฟัง เพิ่นสิเว้าให้ผู้นั้นผู้นี้ฟังนี่ โอ้ย เป็นตาออนซอนนะ เป็นตาออนซอน จั่งว่าให้ศรัทธาญาติโยมทั้งหลายได้พากันตั้งอกตั้งใจดีๆ สร้างคุณงามความดี สร้างบารมีของตนให้พ้นไปผ่านลุล่วงบ่วงมาร ความเจ็บอย่าให้ได้ ความไข้อย่าให้มี มีความสุขกายสุขใจ ไปเรื่อยๆ เรื่อยๆ อยู่ดีมีแฮง ด้วยความเป็นห่วงเป็นใยของสถานีวิทยุวัดพิษโสภาราม ต่อมาคุณยายเอิญเอิญแอนนา อ้าว อยู่ดีมีแฮง สุขกายสุขใจ อันนี้ก็เป็นคุณยายในดวงใจของหลานๆ คือกันเด้ ขอโมทนาสาธุการ ก็ขอให้ทุกท่านทุกคนนะ ท่านพระครูเพิ่นตอบรับมา รับทราบครับผม เอาพี่น้อง ผู้ใดฟังรายการบอกข่าวชาวพุทธผ่านสถานีวิทยุฟ้าฮวน FM 88.75 เมกะเฮิรตซ์ อ้าว ก็แจ้งข่าวมานำเพิ่นนี่เด้อ ขออนุโมทนาบุญ อยากฝากมาถึงพ่อแม่พี่น้องชาวศรีเมืองใหม่ พี่น้องชาวศรีเมืองใหม่ ที่ติดตามรายการบอกข่าวชาวพุทธ ก็ขอให้แจ้งพิกัดการรับฟังมา ก็สิเป็นเรื่องดี ก็สิขออนุโมทนา ขอบอกขอบใจหลายๆ ว่ามีพี่น้องชาวศรีเมืองใหม่ติดตามรับชมรับฟังรายการบอกข่าวชาวพุทธอยู่หม่องใดแน่ ก็อยากฮู้จักนะ พี่น้องชาวศรีเมืองใหม่นี่ คันสิว่าไปแล้วก็มีความเอื้อเฟื้อเผื่อแผ่ในเรื่องนั่นเรื่องนี้ จีปาถะมากมายก่ายกอง งานบวชสามเณรภาคฤดูร้อน แต่ละปี แต่ละปีของพระอาจารย์พระครูอุบลวชิรคุณ สายทานศรัทธาก็ได้ซอยเหลือเกื้อกูลกัน สนับสนุนญาติโยม งานเผยแผ่พระพุทธศาสนานี่นะ คันเฮาฮู้ว่าครูบาอาจารย์พระสงฆ์รูปใดทำงานอยู่ไส เฮาก็ไปให้กำลังใจ ถ้าหากว่ามีโอกาส คันบ่ทันมีโอกาส เฮาก็จำใส่ใจไว้ มีโอกาสเมื่อใดมื้อหนึ่ง พอที่จะให้การสนับสนุน ให้กำลังใจได้ในทางใดทางหนึ่ง เฮาก็ว่ากันไป มันเป็นผลาเป็นอานิสงส์ญาติโยม มีสายโทรศัพท์มาแล้ว อ้าว เจริญพร ขอน้อมนมัสการ ขอหน่อยหลวงพ่อพระครู เจริญพร คุณแม่มโนราจากอำเภอกุดเขาปุ้น ขนาดบ่ได้อยู่ศรีเมืองใหม่ดอก แต่ว่าหั้นอยากโทรพุ้นนะ ดีดี เดินทางปลอดภัยเด้อ ขอหน่อยหลวงพ่อพระครู สาธุ สาธุ ขอหน่อยก็ได้โอนให้แล้วล่ะเนาะ สาธุโมทนา สาธุ เป็นที่เรียบร้อยแล้ว สาธุ โอ้ ยอดหลาย ขอหน่อยก็เข้าไปเบิ่งอยู่ คนหลายๆ ขอหน่อยหลวงพ่อพระครู แม่น เผลอๆ สิหาหม่องปักกลดบ่ได้พุ้นล่ะ เขาเจ้าขนหมอนมาละมื้อวานนี้ อ๋อ แสดงว่าติดตามสู่วัน ขนหมอนขนสาดมาแล้ว เป็นรถ เป็นรถแล้ว ก็น้อมนมัสการ ขอให้เดินทางปลอดภัยขอหน่อย เจริญพร ขอบใจแม่มโนราที่เป็นห่วงเป็นใย ให้กำลังใจมาโดยตลอด สนับสนุนส่งเสริม จังซี้แหละญาติโยม ชีวิตคนเฮาเนาะ มันก็เลือกบ่ได้ จักสิไปซ้าไปไว จักสิไปฮ้ายไปดี ก็แล้วแต่วาสนา ความตายนี่แขนคอสู่บาดย่าง ตื่นมื้อเช้าเห็นหน้าเจ้าจั่งว่ายัง ซั้นแหล้ว เพิ่นว่าจั่งซั้น อันนี้ก็ญาติโยมเฮาก็พยายามตั้งใจใคร่ครวญ อย่าสิประมาทในชีวิต ผู้ใดประมาทในชีวิต เอิ้นว่ามันบ่เป็นมงคล ชีวิตคนเฮา ญาติโยม คันสิอุปมาอีกแบบหนึ่ง ชีวิตคนเฮานี่ มันก็คือใบตองเด้ เป็นหยังคือว่าชีวิตคนเฮาคือใบตอง ใบตอง ใบไม้ บ่ว่าสิเป็นใบหยังก็แล้วแต่ เมื่อผลิดอกออกผลหรือว่าผลิใบใหม่ออกมานี่ ก็เสี่ยงคือกัน ว่าสิปลอดหรือบ่ปลอดนะ อ้าว เจริญพร นมัสการท่านพระครู สายนี่จาก แม่สำลีเหล่าเมืองกลางจ้ะ อ๋อ แม่สำลีเหล่าเมืองกลาง เป็นจั่งใด ฝนตกแฮงบ่เมื่อคืน แฮงอยู่จ้า อ๋อ อากาศคือสิส้มซื่นกว่าซุมื้อเนาะ โดย ข้าน้อยผู้ข้าก็โอนไปแล้ว โอนนำพระอาจารย์สรายุทธ แม่น สาธุ สาธุ ดีใจนำที่ได้ร่วมบุญนำเพิ่น แม่น ผู้ข้าเบิ่งตั้งแต่ตอนเพิ่นเอาเข้าหีบเข้าโลง แต่ตอนเพิ่นนั่นพุ้นเด้ โอ้ ผู้ข้าโดดไห้นำ ผู้ข้าไห้อีหลีรอที่จะว่า โอ้ย ผู้ข้าคิดฮอดนั่นนะ เห็นหน้าตา ทำญาติ ทำพ่อแม่เนาะ ทำลูก ทำ แม่น กระโดดไห้ ข้าน้อยเบิ่งเฟซ อันนั้นพระครูอุดมเนาะ ลงตอนที่แรกเนาะ เพิ่นอยู่ในโลงในหีบเพิ่นนะ ผู้ข้าก็เบิ่ง เอ้า คือเป็นแนวนี้ มันเป็นไปได้ คือเป็นแนวนี้ ข้าน้อยก็จ่ม เบิ่งติดตามแห่เข้าวัด ผู้ข้าเบิ่ง ติดตามตลอด แม่น ฟังเพิ่นเว้า ฟังยาครูเทศนา ผู้ข้าก็น้ำตาไหล เอ้า ผู้ข้าก็เว้าตัวเองว่ามันเป็นจั่งใด ก็เลยว่า ปลงธรรม ปลงธรรมสังเวช มันสลดหดหู่ แม่น คือเห็นเพิ่นย้ายธรรม เพิ่นทั้งเพิ่นทุกเช้าหั่นเนาะ คือเป็นไปได้ มันแม่นอยู่บ่ มื้ออื่นเช้านี่อาตมาว่าสิให้ดีโดเอาเทศนาที่เพิ่นเคยเทศน์ไว้ แม่น สิเอาเสียงเพิ่นมาเทศน์ออกอากาศอยู่ 102 มื้ออื่นเช้านี่ละ แม่น เวลาของเพิ่น คือเพิ่นเทศน์ไว้ดีมาก อาตมาประทับใจ ก็เลยสิเอาเทปนี้มาออกอากาศมื้ออื่นเช้า เพิ่นว่าสิจัดตลอดอยู่เด้ล่ะ พระครูอุดมว่าสิจัดตลอดไป ตัวนั้นบ่เกี่ยวกัน อันนั้นก็เรื่องของเพิ่น แต่อยู่นี่ 102 นี่สิเปิดเทศน์เพิ่นเรื่องนี้มื้ออื่นนี่ โอ้ โอ้ เสียงเพิ่น ไปเบิ่งหม่องเพิ่นวางเตียนเนาะ เพิ่นไปก่อนนั่นก็ โอ้ย เจแม่นเนาะ ผู้ข้าเบิ่งตลอด อย่าว่าเบิ่งลางเทื่อก็น้ำตาออก อย่าว่า เอ้า ผู้ข้าว่านั่น จั่งใดผู้ข้าก็อะไรจั่งนั้นแหล้ว ผู้ข้าว่า กราบนมัสการเจ้าค่ะ จั่งใดก็พากันตั้งอกตั้งใจสร้างคุณงามความดี สร้างบารมี เมื่อวันวานอาตมาได้เบิ่งไลฟ์สดของพระอาจารย์จรัญ ที่เพิ่นเป็นพระนักธุดงค์ หัวหน้าพระธุดงค์ เพิ่นก็เทศน์ไลฟ์สดทางเฟซบุ๊กนี่แหละ เพิ่นก็ได้กล่าวถึง ได้เว้าถึงพระอาจารย์นิรุต นิติสาโรนี่แหละ หรือว่าพระอาจารย์พระครูจริยสารธรรม เพิ่นก็บอกว่า อาตมากับพระครูจริยสารธรรม ก็บ่ได้คุ้นเคยสนิทสนมกันหยังมากมายหยังดอก แต่อาตมาฮู้จักว่าพระสงฆ์รูปนี้องค์นี้เป็นพระทำงาน เป็นพระเผยแผ่ เป็นพระจริงพระจัง เป็นพระที่ทำงานเผยแผ่ แต่อาตมาก็อดสลดหดหู่บ่ได้ เพิ่นว่า เสียดาย เพิ่นว่า พระอาจารย์จรัญว่า เสียดายพระทำงานแบบนี้ คือปลงก็ปลงอยู่ แต่ว่า มันเกิดความสลด พระอาจารย์จรัญเพิ่นว่า อาตมาจื่อความเว้าเพิ่นมานี่ อาตมาก็นั่งฟังมื้อวาน มื้อวานซืนแหม มื้อวานซืน ก็เฮ็ดจั่งใดล่ะ ในเมื่อว่ามันถึงคราว มันถึงวางถึงคราว ที่เฮาต้องจากกัน ในโลกใบนี้ โลกใบนี้ เฮามาพบกันเพื่อจาก ญาติโยม เพราะฉะนั้น ศรัทธาญาติโยมก็พยายามศึกษาเรียนรู้พระกรรมฐานให้หลายๆ เด้อ ชีวิตคนเฮานี่ สรุปแล้วคือมาพบกันเพื่อจาก มีพบ มีพราก มีจาก และมีจร พ่อใหญ่แม่ใหญ่ สู่คู่สู่คนแหละ แต่ว่าเฮาสิจากกันตอนใด เมื่อไร ยังไง สิจากกันด้วยดี หรือสิจากกันด้วยบ่ดี ก็มองบ่เห็น บ่ทราบ ดังนั้น ญาติโยมทั้งหลาย เฮาจะต้องระมัดระวัง ตั้งใจใคร่ครวญ ว่าชีวิตเฮายังเหลืออีกบ่นาน ก็บ่ฮู้คือกันว่ายังสิอยู่ในโลกใบนี้อีกต่อไปน้อยหลายปานใด ก็บ่ฮู้คือกัน ฝากให้ญาติโยมเอาไปคิดจักหน่อยหนึ่งว่า อันนี้ก็เป็นคำกลอนที่ปราชญ์ผู้รู้เพิ่นเขียนมาไว้ สิได้อ่านสู่ฟัง เจริญพร ฮัลโหล กำนันจำการผู้กู้ อัน ข้าน้อยแม่หนูแพงบ้านโนนสังเด้อ อ๋อ แม่หนูแพงบ้านโนนสัง ฝนตกแฮงบ่มื้อเช้า มื้อคืน อันแฮงอยู่ข้าน้อย บ่ เป็นจั่งใดแน่ ตก 2 ชั่วโมงพุ้น โอ้โธ่ ข้าน้อยว่าอัน มีน้อยก็อยากทำบุญนำเพิ่นน่ะ จัก 500 เนี่ย เออ นะ ได้ เท่าใดก็ได้ คุณแม่ บ่มีปัญหา อยากแบ่งให้พ่อครูค่ารถนำจัก 200 เออ ก็ ได้อยู่บ่ ก็แล้วแต่ศรัทธาของแม่เอง อัน ข้าน้อยก็มีน้อย ข้าน้อยก็อยากทานนำหมู่ บ่น้อยดอก ส่ำนี่ถือว่ามีศรัทธาแล้ว บ่ถือว่าน้อย บ่ ก็อยากแบ่งให้พ่อครูนำจักซองหนึ่งนะ ได้ ได้ เออ สิโอนไปอย่างนี้เลยเด้อ เอิ้นเขาอยู่ เขาบ่มา อัน เดี๋ยวขอชื่อแม่ก่อน แม่ชื่อหยัง แม่หนูแพง จุลสา บ้านโนนสังนี่ล่ะ แม่หนูแพง จุลสา ทุน 500 สาธุ แบ่งให้พ่อครูนำเด้อ สาธุ มีน้อยก็อยากแบ่ง ได้แม่ได้ อยู่ดีมีแฮง ขอให้สุขสมหวัง ให้บุญสำเร็จ สำเร็จเด้อแม่เด้อ สาธุ เออ นะ เจริญพร มีน้อยก็อยากฟังนำหมู่ แล้วก็อยากทาน เออ เออ อ้าว ได้ ได้ สาธุ สาธุ ผมโทรเอาเขามาอยู่ เออ มาเบิ่ง เจริญพรเด้อแม่เด้อ มาจาก เออ นะ เพิ่นมีบทกลอนไว้ว่า ตอนมีเงินให้ประหยัดและหัดเก็บ เผื่อตอนเจ็บตอนไข้ใช้รักษา พอไม่มีอย่าร้องหาเทวดา ไม่มีมา แม้แต่หมาไม่ว่าดี ว่าซั่น ญาติโยม เจริญพร ขอน้อมนมัสการค่ะหลวงพ่อ อยู่ไกลๆ วิทยุ ฟังแต่ในโทรศัพท์ ค่ะ ค่ะ ลืมค่ะ ลืมปิดค่ะ ว่า ข้าน้อยได้โอนปัจจัยมาทำบุญอันนำหลวงพ่อเด้อจ้ะ ทวนชื่อแน่ ทวนชื่อแน่ ย้านบอกชื่อผิด แม่บุญยั่งบำเพ็ญจ้ะ บุญยั่งบำเพ็ญ ค่ะ 500 บาทจ้ะ ไปงานพระราชทานเพลิงนำเพิ่นเนาะ ค่ะ ไปงานอันพระราชทานเพลิงศพของพระอาจารย์นิรุตน่ะค่ะ 200 ค่ะ แล้วก็ถวายหลวงพ่อพระครูอัน 100 ค่ะ แล้วบำรุงสถานีอันวัดจิตโสภาราม 200 ค่ะ ค่ะ แล้วอัน สามรายการเนาะ ม่วนจบแล้วค่ะ ม่วนจบ ของแม่คำนางบำเพ็ญจ้ะ ก็ 100 บาทจ้ะ อันไปทำบุญอันพระราชทานเพลิงศพน่ะ แม่หยังเกาะ แม่คำนางบำเพ็ญจ้ะ แม่คำนาง ก็ค่ะ 100 เนาะ ค่ะ แล้วก็แม่บุญอยู่ก็ 100 ค่ะ แม่บำเพ็ญจ้ะ บุญอยู่ ค่ะ 100 คือกัน ค่ะ ไปงานศพนั่นแหละจ้ะ สาธุ โอ้ย สาธุ คนบ่ฝันว่าสิเป็นแนวนี้เนาะค่ะ หลวงพ่อ มันบ่เที่ยง หน่อยเสียดายนี่ เออ ผู้ใดก็ว่าความเดียวกันนี่ล่ะ เออ ผู้ใดก็เว้าความเดียวกัน โอ้ย แต่เสียดาย เสียดายที่สุดเลย ค่ะ อยู่ดีมีแฮงเด้อ สุขกายสุขใจเด้อ ค่ะ สาธุค่ะ ขอให้หลวงพ่อมีสุขภาพแข็งแรงเด้อค่ะ ยังไปอยู่บ่เซา เออ สาธุ เฮาก็มาฮอดแลงวานนี่ ค่ะ จั่งว่า ย้านรบกวนพระครูว่าปานนั้น มื้อวานคันสิโทรไปก็ได้ ก็เลยว่าโทรมื้อนี้ค่ะ เจริญพร ค่ะ กราบนมัสการค่ะ สาธุ หลวงพ่อ สาธุ จากคุณแม่บุญยังบำเพ็ญจากปทุมราชวงศา สามเอื้อยน้องเด้นี่ แม่ใหญ่เอ้ย สามเอื้อยน้อง มีแม่บุญยังบำเพ็ญ แม่คำนางบำเพ็ญ แม่บุญอยู่บำเพ็ญ ร่วมทำบุญบำรุงสถานีวิทยุ 100 ถวายหลวงพ่อ 100 โอ้ ทำบุญสามรายการ เอา แล้วก็ร่วมงานพระราชทานเพลิงศพ เอา คุณแม่หนูแพงโจรสานี่ก็คือกัน ขอโมทนาสาธุการที่ยังมีโอกาสได้ร่วมบุญร่วมกุศลร่วมกัน โอ้ เป็นบุญหลายหลาย เจริญพร คุณหยังน้อนี่น้อ เจริญพร คุณเฉลียง ลือคำ บ่ฮู้ว่าพิกัดจากทางใด เทื่อหน้าแจ้งพิกัดนำเด้อ คุณเฉลียง หรือเฉลียง ลือคำ ขอให้อยู่ดีมีแฮง สุขกายสุขใจ สู่คู่สู่คน ญาติโยมเฮา ในขณะที่เฮายังอยู่นี่กะ พากันตั้งอกตั้งใจ สร้างคุณงามความดีเอาไว้หลายๆ อย่าลืมว่าคุณงามความดีเฮาสร้างไว้นี่ มันเป็นเสบียงตั๊วญาติโยม เขาเอิ้นว่าเป็นเสบียงบุญนะ คันหากว่าแม่นจั่งใดจั่งใดกะ พยายามสั่งสมอบรมเอาไว้ ผู้ใดมองเห็นแล้วว่าที่ผ่านมาชีวิตติดลบ ก็พยายามสั่งสมไว้ สั่งสมคุณงามความดีเอาไว้หลายๆ เกิดเป็นคนอย่าได้ท้อต่อชีวิต สู้เถิดมิตร สู้ต่อไปอย่าได้ถอย เมื่อวานล้มวันนี้ลุก ปลุกใจคอย สู้ไม่ถอย สู้ต่อไปคงได้ดี แม่ใหญ่โทรเข้าสถานีเด้อ อย่าโทรเข้ามือถือส่วนตัว ตอนนี้ยังจัดรายการอยู่ 092 909 2554 โทรมาเบอร์พี่ยาย จั่งสิได้เว้าออกอากาศ 92 ก็ อ๋อ ตัวนี้ ตัวนี้ 092 สงสัยสิเพิ่นอยากเว้านำ เพิ่นโทรมาผิดหม่อง แม่นจั่งใดจั่งใดก็ จงเสริมสร้างศรัทธามานะมั่น จงกลมเกลียวรักกันหมั่นพี่น้อง เหมือนพี่น้อง จงมีจิตคิดโอบอ้อมอารี จงกระปรี้กระเปร่าเอาการงาน จงยึดมั่นศีลธรรมประจำใจ จงผ่องใสไร้ทุกข์สนุกสนาน จงพูดจริงทำจริงตลอดกาล จงอาจหาญอดทนให้คนชม เจริญพร ฮัลโหล อ้าว ฟ้าวเว้า แม่ใหญ่ กราบนมัสการพระครู โอนไปเลยเด้อ ว่า โอนแล้ว โอนแล้ว อ๋อ แม่ใหญ่โอนแล้ว แม่หนูแพงแม่นบ่ จ้า อ้าว สาธุแม่ สาธุ อ๋อ อนุโมทนาบุญ บุญสำเร็จแล้ว โอ อนแล้ว โอนแล้ว สาธุ อยู่ดีมีแฮง เอา นี่คือรายการบอกข่าวชาวพุทธ ญาติโยมทั้งหลาย ประจำวันจันทร์ที่ 27 เดือนเมษายน พุทธศักราช 2569 มื้อนี้มาทำหน้าที่รายการบอกข่าวชาวพุทธ วันที่ 28 มื้ออื่นก็สิบ่ได้มาสด เจริญพร จ้า นมัสการพระครู แม่บุญร่วม จ้า ว่า โอ้ย แต่ว่าอยากอวยพรให้พระครูนี่ล่ะ ขออนุญาตเด้อเจ้าค่ะ ว่า โอ้ย เดินทางแคล้วคลาดปลอดภัย เจริญ เจริญเด้อ ผู้ข้าก็ฟังรายการเพิ่นมื้อวานนี่ล่ะ เขาเจ้าเว้ากันนั่น ว่า โอ้ย เขาเจ้าก็ม่วนนั่นแหละเนาะ เออ ก็มีผู้เพิ่นเคยบวชนั่นนะ เพิ่นมาเป็นพิธีกรอยู่หั่น เพิ่นก็เว้าเป็น ผู้ข้าว่าพระบาดนี้พระร้องเพลง ร้องเพลง เอ้า พระอิหยังสิร้องเพลง ผู้ข้าว่า แล้วบัดเทื่อลาวร้องอันนั้นแหละ ลาวเลยว่า ตอนเป็นพระนั่น ตอนเป็นพระนั่นเฮียนเอาเบิด ลาวว่า พระครูจริยะนี่ฝึกฝนให้เบิด อันเพลงที่ร้องนั่นลาวว่า เลยเอามาร้อง เพิ่นว่า โอ้ คือบัด อุ้ย เสียงม่วนก็รอ ผู้ข้าลาวว่าแม่นอันพระนั่นนะ ผู้ข้าก็สาธุ สาธุนำกับพระทั้งบริรอบริรัมย์เขาเจ้าก็มาเนาะ ก็ฟังในวิทยุนี่ล่ะ กับประกาศให้พร โรงถอกโรงทาน โอ้ย หลายๆ ดีใจนำ น่ะ พระครูไปสาเดินทาง อ้าว ย่อมือเอาบุญอยู่เฮือนเพียเด้อแม่เด้อ สาธุ ย่อคู่มือหั่นล่ะ จมน้ำคู่มือหั่นล่ะ กราบไหว้เพิ่น แต่ว่าจะได้ยินแต่เสียงม่วนแจ้วแจ้ว อันบัดนี้ไปสิได้ยินเทปอยู่บุนี่ ผู้ข้าว่า นี่นะ มื้ออื่นสิเอาเทปที่เพิ่นบรรยายไว้มาเปิดให้ฟัง มื้อเช้าอยู่นี่ละ โอ้ยเนาะ จังว่า ได้ยินเสียงอีกก็แค่นี้ ผู้ข้าก็ว่าเนาะ สิบ่ถ่ายทอดสดมาให้ฟังบ่ ถ่ายทอด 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 มื้อสำคัญก็สิมีถ่ายทอดคือกัน จ้า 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 สาธุ โอ้ย ดีใจนำอยู่ดอก คนหลายๆ สาธุเด้อพระครูเด้อ อยู่ดีมีแฮงแม่ อยู่ดีมีแฮง สาธุ เอาเป็นว่ามื้อนี้รายการบอกข่าวชาวพุทธเบิดเวลา ขอให้ทุกท่านทุกคนอยู่ดีมีแฮง มีความสุขกายสุขใจ สู่คู่สู่คนก็แล้วกันเด้อ ขอเจริญพร เวลา 13 นาฬิกา